นี่ หมาเฮาไล่ทุกคน จักไล่หยังเข้าโกนนี่ จักแม่นเห่าหยัง นี่เข้าโกนนี่ เอาไว้ เอาไว้ จับ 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 นายพราน จับเอา จับเอา บ่ได้ดอก จับ เจ้าอย่าแทงเด้อ บ่ จับหางมันดึงไว้ นี่ จับขามัน อย่าพาแทง แทงมันตายแล้วเด้อ อย่าพาดึง บ่ดึงแต่พันเอาบัดนี้ นี่ นี่บ่ถือไปใส่ นี่ เนาะ กระฮอกบิน นี่แหละ ทุกคน ได้ เฮ้ย อย่าแทง อย่าแทง เอ้า สวัสดีทุกคน มื้อนี้เฮาสิไปป่าทุกคนเอ้ย ไปพร้อมทีมงานเนาะ มื้อนี้เฮาไปกันสี่คนเนาะ พร้อมด้วยน้องหมาเนาะ จุดประสงค์หลักๆ เฮาก็คือการล่าเนื้อหั้นแหละ เอ้า พ้ออิหยังก็เอาอันนั้นเนาะ ทีมงานคนหากินเฮา ไปๆๆ เฮาออกเดินทางนี่ก็ประมาณ 9 โมงปลายเนาะ ก็เพื่อสิฮอดจุดหมายเฮาก็หลายกิโลได้ทุกคน ประมาณ 20 ปลายหา 30 กิโลพู้นแหละทุกคนเอ้ย เอา ย่างไปยาวๆ ถ่าแน่ ถ่าแน่นายพราน โอ้ย หลายมื้อบ่ได้ขึ้นแล้วเมื่อยเอ้ย ย่างบ่อยากออก โอ้ ทางเฮาขึ้นก็ได้ ชันแท้ๆ ทุกคนเอ้ย โอ้ย ทีมงานเฮาก็หยุดพักผ่อนแป๊บหนึ่งทุกคน เอ้า บ่ทันได้วิดพักผู้ทุกคนเอ้ย สิเซาเมื่อยแล้ว เพราะว่าเฮาขึ้นสวยมื้อนี้ ไป ไป นายพราน เอา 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 ไปการ ย่างก่อนการ ไป ไป ขึ้นคำลาขึ้น มีแล่นนำเที่ยวอยู่ ดีแล้ว มีแล่น โอ้ย ใกล้เขาลีดีที่จะมาดู โอ้ย บ่หันลีได้ ฮอดพักสุดท้ายแล้วทุกคน สิลอดถ้ำเนาะ เสียเลย โอ้ย ปิดแล้วบัดนี้ ดีเนี่ย แต่มันบ่แดดเนาะ อากาศครึ้ม เอ้อ ทุกคนเอ้ย ข้ามเฮิงบ่ได้เด้นี่ ข้ามใหม่ๆ เด้ทุกคน นี่ สงสัยสิเป็นหมากถอก ระดับ 100 โลขึ้นไปพู้นแหละ ห้อยปานนี่ทุกคน ปาดโธ่ กำเพิ่นเด้เนาะ โอ้ เต้นข้ามทางเลย โอ้ นะ เฮาสิค่อยย่างไปนี่แหละ ฟังเบิ่ง น้องหมาเฮาสิไล่หรือบ่ไล่ เพราะว่าอากาศครึ้มเนี่ยนี่ หมูมันสิออกหากินเลยทุกคนเอ้ย หม่องหนึ่งนี่มักโดดข้ามทางทุกคน อากาศครึ้มๆ เนี่ยนี่ หมูมักออกหากินเลย เพราะว่ามันคือฝนสิตก เขตนี้มันก็ดงใหญ่เนาะ หมากไม้หมากตอกก็หลายเนาะ ประเภทหมากบกเนาะ ช่วงยามเดือน 11 12 นี่ โอ้ เดือดขนาดทุกคน มีโอกาสสิขึ้นมานั่งห้างให้ทุกคนเบิ่ง ไปตามทางเลย นี่ หมาเฮาไล่ทุกคน จักไล่หยังเข้าโกนนี่ โอ้ย เอาไฟมาส่องเบิ่ง นี่ เข้าโกนดอกนี่ ไปโคม จักแม่นเห่าหยัง นี่ เข้าโกนนี่ นี่ สู้ ใช้ไฟครับ อย่าทิ้ง อย่าทิ้ง เอาไฟเนี่ย ส่องเบิ่ง เอา ส่อง เห็นบ่ โกนสอดบ่ สอดบ่ บ่เห็น ฮะ มันหลักออกกับบ่ มันหลักออกแล้วบ่จัก โอ้ กระฮอกดิน ฮะ เอาแม่ แม่ โอ้ มันอยู่ช่วงไหนวะ กระฮอกบ่ เออ กระฮอกดิน กระฮอกดิน อยู่ช่วงโคตร มันอยู่หม่องใด พอได้ปั่นเพลนี่ เออ แม่นๆ ๆ เอายังอัดไว้เนี่ยทางนี้ ถือมาอยู่บ่ผ้า ถือนี่ นี่ นี่ อัดแม่ อัดแม่ เจาะ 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 เห็นบ่ วางได้มันออกได้ เห็นบ่ มันอยู่หม่องใด ส่องเบิ่ง เอาโคมนี่ เห็นบ่ เห็น ฮะ อยู่ไหนผู้บ่ ใกล้แล้วบ่ เอาเพิ่นเอาไว้ เอา นี่ อัดไว้ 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 เออ อัดไว้มัน หอยในผ้า พอได้ พอได้ หอยปากปีนนะ เห็นบ่ ระวังเด้ จุน ให้ไปโคม อ๋อ ไปโคมเลยเพื่อน เห็นบ่ โอ้ นี่เห็นแต่หาง ใกล้แล้วบ่ กระหอก กระหอกใหญ่เด้ กระหอกใหญ่บ่ ไม่ หูฟองนั่น เออ เออ อย่างงัด เฮ้ย มัน เอ้ย เดี๋ยว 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 เออ เบิ่ง โอ้ เบิ่ง เออ นะ เอาผ้านี่ทังมันไปได้เลย หยุด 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 เออ ออกว่าอะไร เดี๋ยว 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 หัวเนาะ ในมือ ถืกบ่เด้ คือสิถืกแล้วเนาะ ยัง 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 บ่ถืก บ่ถืก เอาไว้ เจ้า จับ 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 นายพราน จับเอา จับเอา บ่ได้ดอก จับ เจ้าอย่าแทงเด้อ บ่ จับหางมันดึงไว้ จับขามัน อย่าพาแทง แทงมันตายเลย อย่าพา มันบ่ถืก เดี๋ยวก่อน มันบ่ถืก มันสิทางมือ อย่าพาเลย เอาจับ ได้แล้วบ่หางมัน หางขาดได้ กระหอกใหญ่นะฮะ บ่ กระหอกอันนั้น กระหอก กระหอกดิน เบิ่งสิคอยแทง เบิ่งเด้อ สิเอาผ้าออกเด้อนี่ หัวอย่าออกเด้ บ่ดึง บ่ดึง แต่พันเอาบัดนี้ นี่ นี่บ่ถืกไปไส นี่ เนาะ ได้หางมาเลยนี่ทุกคน เข้าปอด ถอยผ้าออก ถอยผ้าออก สิออกทางนี้ เจ๊ ออกได้บ่ ดึงออกโลด ดึงออกโลด กระหอกใหญ่อันติ จับขามัน จับขามัน เอ้ย โอ้ย กระเจาะนี่ดอก ใหญ่เนาะ บักหน้าแหลมทุกคน ใหญ่เนาะ เอ้า นี่แหละอันกินเฮาตอนบ่าย ไป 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 โอ้ ฟ้าก็ครึ้ม ฝนก็สิตกแล้ว เอ้า บ่ทันได้ฮอดทับเทื่อนี่ แมบทั้งเสื้อแล้วเป็นไง หนาว สิหนาวหยังมันจังเย็น บ่อยากช่วยหลายเทื่อ โอ้ย บ่อาบบ่น้ำ โอ้ย ไป เดินต่อทุกคน นี่ทุกคน มาฮอดเถียงนาน้อยแล้ว เถียงนาน้อยคือว่าชาวบ้านเพิ่นเนาะ มาปลูกไว้ เพราะว่าเพิ่นเลี้ยงงัวเลี้ยงควายเนาะ เพิ่นมาจอบงัวจอบควายแหละ พักอยู่นี้เนาะ เพิ่นปลูกไว้ อยู่เทิงหลังภูได้นี่ทุกคน แต่ว่าเฮาเดินทางก็บ่ทันได้ฮอดทับเฮาเนาะ เฮาสิแวะพักผ่อนอยู่เถียงนี่ก่อนเนาะ เฮาเมื่อย พักผ่อนอีกแป๊บหนึ่งเฮาสิไป บางทีเพิ่นก็สิกินข้าวนะ หรือจั่งใดนี่แหละ ถ้าถามเพิ่นก่อน โอ้ มาคำลาก็ได้ ฮ้อนหลาย ลงแช่น้ำเลย โอ้ เถียงนาน้อยเพิ่นก็อลังการขนาดใดทุกคน โอ้ น้อยขี้หินเด้ ยามมื้อเช้าลุกขึ้นมาจิบกาแฟ โอ้ย ชมวิวทุกคนเอ้ย ที่จริงกะปลากะหลายได้ทุกคนเอ้ย แต่ว่าทีมงานเฮาหั่นบ่ได้ถืออันมองมาใส่ เลยบ่ได้อันน่ะ เลยบ่ได้ลงใส่เอาเนาะ ปลากะหลายอยู่ โอ้ นี่กะ เที่ยงแล้วทุกคนเอ้ย แต่ว่าบรรยากาศนี่คือมืดเลยเนาะ คือค่ำเลย เพราะว่ามันครึ้มฟ้าครึ้มฝน มันสิเป็นด่านกว้างเนาะ ชาวบ้านเพิ่นก็สิเอางัวเอาควายมาปล่อยแถวนี้แหละ เป็นได้คือไอเลยนายพราน เป็นได้คือไอเลย I love you. โย่ บ่แม่นไก่แล้วบ่ I love you หรือว่าอยู่หนองไม้ไฟสว่าง บ่าวเฮียงเพิ่นว่าบ่พักดอก เพิ่นว่าเพิ่นสิย่างต่อเนาะ พุ้นแหละ ไปเถียงนาเฮาพุ้นแหละเนาะ คือว่าทัพใหญ่เฮาพุ้นแหละ ไป ไป ไปย่างนายพราน เกลือ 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 ปาดโธ่ นี่คืองัวชาวบ้านเนาะ เพิ่นเอามาปล่อยตามภูเขานี่แหละ เพราะว่าอยู่บ้านมันฮอดฤดูเฮ็ดไร่เฮ็ดนาแหละทุกคนเอ้ย มันก็บ่มีหญ้ามียุงเนาะ ลำบากต่อการเลี้ยงเนาะ เขาเลยเอาขึ้นมาปล่อยอยู่เทิงพี้แหละ มีเทิงงัวเทิงควายเด้ทุกคน แต่ละปีก็อยู่พี้แหละ บักเทิกแดงแล้วสิซ้ำบักเทิกตัวนั้น ไล่ ไป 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 โอ้ ทุกคนเอ้ย ก้อนหินแถวนี้อลังการงานสร้างอีหลี โอ้ อันนี้ก็คือด่านหนังสือเนาะทุกคน นี่ทำหนังสือก็ได้ เอ้ย เอา อายะอาจ้วยเอ้ย เจ้าป่าเจ้าดงเจ้าเขาเจ้าภู นี่ ลูกหลานมาขอกินขออยาก อาศัยไฟเพิ่งนำได้ ขอโชคขอหมานนำ คนสี่คน แล้วก็น้องหมาก็สี่โต ฮักสมฮักษามือตีนลูกหลาน ขอกินขออยากนำ จองขาจองแข้งไว้ สัตว์มีหัวตัวมีเลือดพวกเจ้า นี่ ไปกะแว่ มากะแว่ เอา บันเติมเสริมแต่งพวกเจ้านี่แหละ นี่ ให้ใหญ่ให้สูง เอา ขอกินขออยากนำ อันนี้ก็คือความเชื่อเนาะ ของนายพรานแต่ละคนเนาะ นายพรานตัวใดมาใกล้ก็มาขอกินขออยากอยู่นี่แหละเนาะ ขอโชคขอหมาน ทีมงานเฮาก็บ่พลาดเนาะ ก็มาขอโชคขอหมานอยู่นี่ ไป ไป โชคหมาน โชคหมาน แต่ว่าวิวด่านหนังสือนี่งามเด้ พี่น้องเอ้ย ผู้ โอ้ มีหลายหม่องเป็นจุด เป็นจุด เป็นจุด เป็นถ้ำเป็นบ่อน ชนพ้นได้ทุกคน เก็บเห็ดเก็บหญ้าไปแล้วพวกเฮา ให้พาเพิ่นเก็บเห็ดมาแกงทุกคน เอาดีได้อเฮ้ย อย่าพากันเบื่อเด้ บ่ทนหามมื้อแล้ว มีไผเผากันได้นี่ พากันเบื่อเบิดนี่สี่คนนี่ ข่อยแล้วสิเบื่อแฮงกว่าหมู่ ไป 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 เขาเนี่ยเฮ็ดนี่ อ่อนนะสำ พอกิน พอกิน ฮอดแล้วทุกคน ฮอดเถียงเฮาแล้วทุกคนเอ้ย อู้นี่ เอา นายพราน พักผ่อน พักผ่อน พักผ่อนหย่อนหมากไข่หำจักบาด ตำดากเจ้าคือสิเฒ่าแก่บ่เป็นซะแล้ว ดังไฟแกงเห็ดก่อน หิวข้าวเอ้ย นี่ ผักนางเลิศ ไผเอามา โอ้ย อยู่สวนเฮาสิอึดอยากเลย บ่ ใส่ออมแม่หางบักเนาะ โอ้ย เฮามาฮอดทับนี่มันก็ค่ำแล้วทุกคนเอ้ย เฮาสิไปล้างเห็ดล้างฮอนโตนายพรานเพิ่นเก็บนี่แหละ สิแกงกินจักหน่อยนี่ บ่ได้ไปทางใดดอกมื้อนี้ กินแกงเห็ดแล้ว แล้วก็ฟังเบิ่งเนาะ คันสภาพอากาศเป็นใจเฮาก็สิออกล่าเนาะ หรือว่าไปหาไต่ตา ถ้าว่าพ้อจุดสำคัญ หรือว่าหม่องนั่งดีๆ ก็สิขึ้นห้างนะ มื้อนี้กินแกงเห็ดไปก่อนทุกคน เพิ่นน่ะเมาแล้ว โอ้ย เห็ดก็ได้บาดเบิดเนาะ เปื่อยเบิดเลยนี่ ใส่นายพรานหม้อ เอามาให้ในหม้อ เป็นพวกแกงอยู่บ่ล่ะนี่ คือบ่เปื่อยเบิดเลยเห็ดนี่ เลือกเอา เลือกเอา แกง แกงนั่นน่ะ คือบ่เห็ดกระสอนเนาะ ตัวนั้นก็เห็ดคือกัน โอ้ย มุ่นเบิดเลยทุกคนเอ้ย จะกินบ่นี่ เอาใส่ตัวนี้มันจังล้างง่าย นี่ โอ้โห เพิ่นมาปลูกแว่นได้นี่ บางทีมันยังแม่นแต่ว่านะครับ ไผละมาหาเล่นเนาะ โอ้โห น้องก้อน ขยันเลย โอ้ ปลูกแว่นเลย โอ้ย คันเฮาล้างนี่บ่ได้กินแท้ๆ เฮาเบิ่งคักเลย มันสิมุ่นถิ่มเบิด เฮาบ่แม่นสิมีความอดทนปานนั้นเด้อเว้ย มีหดเบ็ด บ่แม่นบอกก่อน บ่แม่น บ่แม่น ย่านพวกหากินต่างหากนั่นแหละ พวกเฮ็ดไม้กินละ พวกต้องเตะ บ่ พวกเฮ็ดไม้อยู่ไหน ผูกก็ได้เลย พวกผูกบ่ว่าไอ้ โอ้ย ตัวพวกเฮ็ดไม้เขาบ่มีมาบ่ บ่ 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 พวกพ่อลิศ อู้ กระป๋อมนายพราน ใส่มันพอแกงบ่เห็ด โอ้ย พอดี โอ้ย ได้อยู่ถ้วยน้อยหนึ่งทุกคน แกงแล้วก็ซดน้ำดีๆ เนาะ มาเมื่อยๆ เนี่ยนี่ โกดโกด ซดน้ำฮ้อน เป็นตาสั่งขนาดแม่ เวลาจะนั่งพกบ่ คือบ่ได้ยินหน้ายินหลังอีหยังบินมา โอ้ ตัวหนึ่งสองตัว โอ้โห แกงใส่กับเห็ดบ่ หรือสิเฮ็ดลาบ ปิ้งติ ปิ้งลาบเนาะ ไปแกงใส่กันกับเห็ด กูก็เตะถิ่มแล้ว เอาเห็ดถอกใส่ พรานมองเพิ่นพ้ออีหยัง เพิ่นเอิ้นไปเบิ่งนี่ เบิ่ง ไปเบิ่ง หยังล่ะ พ้อหยังล่ะ โอ้ โอ้ พรานมอง มานเด้อ มานสะบักคำหลาเลย โอ้โห เห็ดปวกทุกคน โอ้ จุ๊บ โอ้ โธ่ ออกหลายดี นี่ นี่ แต่ดอกใหญ่ๆ เออ เฮ้ย ล้างไปแกงใส่กันไปเลย ล้างใส่กันนี่นะ พวกบ่ทันได้สายนี่ เอาไปแกงใส่กันไปได้ เนาะ โอ้ นี่เด้กำลังพ่นก็มี เฮ้ย โอ้ย กำลังพ่นก็มี กินบาดนี่ นี่ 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 ออกอยู่ข้างทับเลย นี่ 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 กำลังพ่นก็มีนี่ เออ พี่ พี่ มีเบิดเด้ทุกคน โอ้ ปาโธ่ หาหน้าดอกน่ะ หันงามดี เนาะ เอามา ปาโธ่ นี่ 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 หอยเดือน มางามแท้ดอก เฮ้ย เอาเก็บไปจี่ จะได้สิได้ โอ้ย หักแล้ว มึงจะเอาเสียมขุดเอา เอาเสียมขุดหรือบ่ในผ่าน โอ้ย แม่นแล้วนี่ โอ้ มันพ่นออกมาหอดสีได้นี่นะผ่าน ฮะ ออกมาหอด โอ้โห มันยังใหญ่แหละนี่ แถวข้างๆทับเฮา โอ้ย ทุกคน ช้อนเด้บาด เก็บ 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 โอ้ย หมุน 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 ดอกเดียวพอตำเลยนี่ ดอกใหญ่ๆเนาะ แนวนี้แหละ บ่อยากออกจากทับนะ ยังวะ หากินง่าย ผ่านหม้องนี่ ใหญ่เลย โอ้ ว่าสิปิ้งกิน สิเฮ็ดลาบบ่นี่ โอ้ย ลาบแล้วมันจั่งแซ่บบ่ เนาะ อ่ะ มื้อนี้สองเมนู สองเมนูมื้อนี้ แกงเห็ดแหน่ อ่ะ เบิ่งซิมเบิ่ง ใช่แล้วครับ โอ้ย ได้เรื่องแล้วนะ หิวข้าวเลยเฮ้ย เรื่อง โอ้ ที่ยาก็ยอกไว้เลย เฮานี่มันสิโก้แย่แล้วเฮานี่ โอ้ คือ เป็นได้เยอะนี่ มาซิมแล้วซิมอีก ฮ้อนๆ โอ้ นี่ปวงหวาน ใส่แต่ปลาแดกเฮา เนี่ยอยู่ได้เหรอครับ ไม่อยู่ได้เลยฮะ มันบ่ ในพื้นฮะ เขาให้ปลาแดกปรุง ใช้แล้วเอาไปไว้ในหั่น อันบ่แซ่บดอกปลาแดกปรุง ถ้าตำบักหุ่งมันคัก โอ้ย ปลาแดกก็เบิดแล้วบาดนี้ กินมาห่วยๆเลยเนาะ ปลาแดกมันก็ได้ หาแนวทอดปลามาแซ่บเฮ็ดปลาแดกไว้ ทางที่ใส่ดิน ของไผใส่จุ่มอยู่ลุ่ม ซิมเบิ่ง ของบ้านใหญ่ ช่อง คักบ่ ยิ่งอยู่เลย ยิ่งอยู่ สุดยอด โอเค ยิ่งเป่าขาว ไป ไป บัดนี้ มา มา กินลาบกระฮอกนำกันทุกคน แกงเห็ดปวกเนาะ แกงเห็ด เป็นไงแกงเห็ด เท่านั้นครับ เพิ่นว่าอยากจ้าง โอ้ ขอหัดใส่อีกวันนี้มันหึ่นโล เจอน้ำฮ้อนลวกเลย ดินหด แม่น ขอไปกินข้าวเฮ็ดไข่อีก เปียกกลมๆ อ่ะ อีกเบิ่งหน่อยพระนี่ เอา มันก็ได้หนึ่ง คักเบิ่ง ถอยน้ำปะเนี่ย ข้อยคักแต่ข้าเพิ่น ถ้าเพิ่นกลืนนี่เนาะ สันมอง เสียงเกือก แป๊บเดียว ผ่านมองกับผ่านเฮียงเฮ็ด เกี่ยงแอบแสบเลย หากว่ามาเลีย ตาย สภาพ โอ้ เอาปานนั้น โอ้โห เอา รอมื้ออื่น สิหาของกินดีๆให้ เป็นตาอีโตนนะ ผ่านเฮาสองคนนี่ หิวข้าวเนาะ เอา อดเอา อดเอา มื้อใหม่ก่อน เอา